विटाराव सार, प्रोफेसर देवराम सार, आज पेशा कोऑर्डिनेटर काका वसंतराव सार, आणि मावर डीएमएचओ अडिशनल डीएमएचओ कुडगल अम्मा सार, एपीओ आल आईटीए स्टाफ आणि मावर जिल्हा बेडी मिस्टर दुर्ग साहब आणि सार बेडी एकदम चित्रू आणि विशेषपेठ सार बेडी दर्शक सार बेडी आणि सरपंच एपीडीसी స్థానిక एपीपी आंध्र जयवंत साहब आणि मावर శ్రీరామస్వామిలో మరి శ్రీరామ స్వామి సందీపునే 10 కోట్ల దండ సూచన ఇచ్చే నీకు కొన్ని పాయింట్స్ बताइए गूगल टाइम आता షార్ట్ గా సార్ పత్ర కియానా సమస్య మొత్తం పరిష్కారం బాగా కొన్ని 15 పాయింట్ కొంత ఆ తెలుగు తెలంగాణ మొట్టమొదటి పాయింట్ మొదలుతే బావ గోల్డీ భాషని రాజ్యాంగంలోని 8వ షెడ్యూల్ లో చేర్చాలనేది మా యొక్క టోటల్ ఆల్ ఇండియా లెవెల్లో రాజ్యాలు ఉన్నాయి, అధికార భాష ఉంది, దానికి సపరేట్ ధర్మం ఉంది, సంస్కృతి సంప్రదాయాలు. ఇంకొకటి ధర్మం కూడా అనేది 19 అయిపోయి ఇప్పుడు హార్ట్ అటాక్ వస్తుంది, ఎక్కడికి వెళ్ళాలా, హైదరాబాద్ వెళ్ళాలా, కరీంనగర్ వెళ్ళాలా, మహారాష్ట్ర వెళ్ళాలా. కాబట్టి మా ఊళ్ళూరులో ఆల్ ఇండియా ఇన్స్టిట్యూట్ ఆఫ్ మెడికల్ సైన్స్ ఏర్పాటు చేయాలని తమ గౌరవ కలెక్టర్ గారిని కోరుతున్నాను. అట్లాగే రవాణా వ్యవస్థ ముఖ్యంగా ఈ మంచిర్యాల నుంచి గుంటూరు వరకు మాకు రైల్వే లైన్ కూడా మంజూరు చేయాలని కోరుతున్నాను సార్. అట్లాగే 5th షెడ్యూల్ ఏరియాలో 100% ఉద్యోగాలు ఈ తెలంగాణ రాష్ట్ర ప్రభుత్వం వెంటనే చట్టం చేయాలని కోరుతున్నాను సార్. అట్లాగే గుంటూరులో బీఈడి కాలేజ్ ఉంది, అట్లాగే భద్రాచలంలో బీఈడి కాలేజ్ ఉంది. అక్కడ స్టాఫ్ పర్మనెంట్ స్టాఫ్ లేదు సార్. అక్కడ కళాశాల కూడా నడపడం చాలా కష్టం అవుతుంది. మేము ఎక్కడో దూరంగా వెళ్ళి బీఈడి చేయలేం. కావున పూర్తి స్థాయి భద్రాచలం గుంటూరులో పర్మనెంట్ సిబ్బందిని నియమించాలని కోరుతున్నాం. అట్లాగే గుంటూరు లాంటిలో గైడ్ కళాశాల ఉండేది 2005లో, కానీ దాన్ని తీసేశారు. దాన్ని కూడా మీరు మంజూరు చేయాలని కోరుతున్నాం. అట్లాగే ఐటీడీఎస్ స్పెషల్ డిఎస్సి నిర్వహించాలని కోరుతున్నాం. అట్లాగే ఏజెన్సీలో ఉన్నటువంటి వేకెన్సీ పోస్టులు ఏవైతే ఉన్నాయో వాటిని వెంటనే భర్తీ చేయాలి. రోడ్లు, బ్రిడ్జిలు అని చెప్పారు. 3 గుంటల గురించి మీకు చాలా తెలిసింది. అట్లాగే ఐటీడీఏలో చాలా శాఖలు ఎక్కుతున్నాయి. డిఓ సెక్షన్ కానీ, ఇరిగేషన్ కానీ, హార్టికల్చర్, ఇవి చాలా ఇతర శాఖలు వెళ్ళిపోతున్నాయి. కాబట్టి పూర్తి స్థాయిలో మాకు ఐటీడీఏ శాఖలు ఏర్పాటు చేయాలి. అలాగే మన డ్రైవర్స్ ఇకే మన ఉమ్మడి మధ్యలో డ్రైవర్స్ ఉన్నారు, కానీ అక్కడ ఏజెన్సీ అనేది లేదు. ఏజెన్సీ లేకుండా మన డ్రైవర్స్ ఎవరైతే ఉన్నారో వాళ్ళు చాలా సమస్యలు ఎదుర్కొంటారు. కాబట్టి నా ఏజెన్సీ ఏదైతే ఉందో అది ఏజెన్సీలో కలపాలని తమ ద్వారా గౌరవ హైదరాబాద్ జిల్లా కలెక్టర్ ద్వారా తమకి మేము లెటర్ కూడా రాశాము. మీరు నివేదిక కేంద్ర రాష్ట్ర ప్రభుత్వాలకు ఇవ్వాలని కోరుతూ నా యొక్క మాపై మీరు ప్రేమ చూపించాలని చెప్తూ మరొకసారి శుభాకాంక్షలు తెలుపుతూ ఆ యొక్క ఉపన్యాసాన్ని ముగిస్తున్నాను.